오빛 2살된거 축하해요 오빛 2살된거 축하해요 회사 행복한 일만 가득하길 5,6,7,24,7 I'll be there 축하해 오빛 안녕 여진, 비비입니다 오빛 이준현 정말 축하해요 우리 앞으로 더 자주 봐요 안녕 축하해 오빛 이준현 축하해요 저희가 오빛을 위해 선물을 준비했어요 하나 둘 셋 뿅 사랑해요 보고싶어요 오빛 사랑해 더 오래갑시다 사랑해요 그리고 또 두살 축하해요 그러면 우리 앞으로 오래봐요 안녕 매칭 오 된다 이거 소나트도 해줘요 안녕 오빛 안녕 저 고언이와 올리비아 혜가 오빛의 이준현 축하하러 왔어요 이렇게 뒤에 멤버들도 데려왔는데요 얘들아 인사해 안녕 오빛 이준현 축하해요 안녕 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 안녕